విపరీతమైన దగ్గు, గొంతు నొప్పి, ఎక్కువగా గొంతంతా కఫం చేరిపోవడం, వీటికన్నిటికీ ఒకే ఒక పరిష్కారం అండి. నేను ఈ వీడియోలో చూపిస్తున్న విధంగా మీరు గనక చేసుకొని తిన్నట్టయితే ఒకే ఒక రోజులో దగ్గు, కఫం కూడా మొత్తం పోతుంది. చాలా ఈజీగా చేసుకోవచ్చు. కొంచెం కూడా స్కిప్ చేయకుండా ఈ వీడియో ఎండ్ వరకు చూడడానికైతే ట్రై చేయండి. అదేవిధంగా మీరు గనక మన ఛానల్‌ని ఫస్ట్ టైం విజిట్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఉల్లిపాయని మీరు చూస్తున్న విధంగా లోపలికి రౌండ్గా కట్ చేసుకోవాలి. ఆ లోపల ఉన్న ఉల్లిపాయని చిన్న చిన్న ముక్కలుగా అయితే కట్ చేసుకున్నాను. ఇది చిన్న వెల్లుల్లి రేఖలు కాబట్టి నేనైతే 2 తీసుకున్నాను. పెద్దదైతే 1 తీసుకుంటే సరిపోతుంది. వాటిని కూడా చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. తర్వాత అల్లంని కూడా మీరు చూస్తున్న విధంగా చాలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఇలా పక్కన పెట్టుకోవాలి. తర్వాత ఒక 4 లవంగాలు, ఒక చిన్న దాల్చిన చెక్క ముక్క ఒక మిక్సీ జార్లో వేసుకొని ఫైన్ పౌడర్ చేసుకొని అందులో కలిపేసుకోవాలి. అందులోనే ఒక 2 చిటికెల వరకు పసుపు కూడా వేసుకోవాలి. ఒక 6 వరకు మిరియాల గింజలను కూడా ఫైన్ పౌడర్లా చేసుకొని అందులో అయితే కలుపుకోవాలి. మొత్తం అంతా బాగా కలుపుకొని మనం ముందు ఉల్లిపాయని ఇలా గుంటలాగా పెట్టుకున్నాం కదండి, అందులో ఒక హాఫ్ వరకు ఈ మిశ్రమాన్ని వేసుకోవాలి. ఒక సగం వరకు వేసుకున్న తర్వాత ప్యూర్ రా హనీ ఉంటుంది కదండి, స్వచ్ఛమైన తేనెని ఒక స్పూన్ వరకు వేసుకోండి. తర్వాత మళ్ళీ మిగిలిన మిశ్రమాన్ని కూడా ఫిల్ చేసేసి మళ్ళీ ఇంకొక స్పూన్ వరకు మనం తేనెనైతే వేసుకోవాలి. తర్వాత మిగిలిందంతా అందులో వేసేసుకొని మూత పెట్టుకొని ఫ్రిడ్జ్లో ఒక నైట్ అంతా మనం ఈ ఉల్లిపాయని ఏదైనా ఒక గిన్నెలో పెట్టుకొని ఫ్రిడ్జ్లో అయితే పెట్టుకోవాలి. ఏదైనా దగ్గు వచ్చినప్పుడు కానీ జలుబు వచ్చినప్పుడు కానీ వెంటనే హాస్పిటల్కి మెడికల్ షాపులకి పరిగెట్టకుండా ఇలా ఇంట్లోనే ఈజీగా హోమ్ రెమెడీస్ అయితే చేసుకోవాలండి. అప్పుడే మన బాడీకి ఇమ్యూనిటీ అనేది ఉంటుంది. ఒక 6 గంటల సేపు లేదా ఒక రాత్రంతా ఫ్రిడ్జ్లో ఉంచిన తర్వాత ఉల్లిపాయ నుంచి వెల్లుల్లి నుంచి వచ్చిన నీరు వల్ల ఇలా చూడడానికి కొంచెం వాటరీగా మీకు కనిపిస్తుంది. ఇది కంప్లీట్గా డిజాల్వ్ అయినట్టు మనం వేసుకున్న దాల్చిన చెక్క, లవంగం, మిరియాలు, పసుపు, వెల్లుల్లి, ఇంకా అల్లం, ఉల్లిపాయ ఇవన్నీ చక్కగా కంబైన్ అయిపోయినట్టు. ఇప్పుడు మీరు చూస్తున్నారు కదా, ఒక స్పూన్ ఎంతైతే తీసుకున్నానో అంత మీరు 3 పూట్ల దీన్ని తిన్నట్టయితే గొంతులో ఉన్న కఫం అంతా పోయి మొత్తం గొంతు నొప్పి పోతుంది. అదేవిధంగా దగ్గు ఒక రోజులో పూర్తిగా తగ్గిపోతుంది. అలా ఉల్లిపాయలో స్టోర్ చేసుకోవడం మీకు ఇష్టం లేకపోతే ఇలా ఏదైనా ఎయిర్ టైట్ కంటైనర్లో పెట్టుకొని మనం ఫ్రిడ్జ్లో అయితే స్టోర్ చేసుకోవచ్చు. దీన్ని మీరు చూస్తున్నంత అమౌంట్ 3 పూట్ల ఒక రోజు కంప్లీట్గా తీసుకోవాలండి. అప్పుడు మంచి రిజల్ట్ అయితే ఉంటుంది. ఖచ్చితంగా మీరు కూడా ట్రై చేసి మీకు ఏ విధంగా వర్క్ అయిందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సపోర్ట్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.